สวัสดีครับทุกท่านครับ ผมชาวดินถิ่นลาว นำพาทุกท่านเข้าสู่บ้านหนองมุก ตำบลเมืองน้อย อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับ บ้านหนองมุกเป็นชุมชนขนาดเล็กครับ มีครัวเรือนอยู่ 78 ครัวเรือน และมีประชากรอยู่ประมาณ 298 คน พื้นที่บ้านหนองมุกเป็นพื้นที่ติดกับตำบลนาคำใหญ่ อำเภอเขื่องใน จังหวัดอุบลราชธานี เป็นตำบลที่ติดเขตแดนกับจังหวัดอุบลราชธานีครับ และประตูโขงวัดบ้านหนองมุก เป็นรูปแบบที่บ่คือไผ รูปทรงเหมือนรูประฆังคว่ำ สวยงามบ่คือไผครับ ประชากรของชุมชนบ้านหนองมุก ประกอบอาชีพเกษตรกรรม คือปลูกข้าวในฤดูกาลทำนา และนอกฤดูกาลทำนา มีบางส่วนปลูกพริกครับ บ้านหนองมุกเป็นชุมชนขนาดเล็ก จึงบ่มีโรงเรียนอยู่ในสังกัดครับ ต้องมาเรียนหนังสือกับโรงเรียนบ้านเมืองน้อย ซึ่งห่างจากบ้านหนองมุกประมาณกิโลกว่าๆ ครับ บ้านหนองมุกห่างจากโตอำเภอกันทรารมย์ประมาณ 10 กว่ากิโลเมตรครับ และถนนลาดยางเส้นที่ท่านเห็นอยู่นั่น คือถนนลาดยางเส้นบ้านหนองมุกไปบ้านนาคำใหญ่ของจังหวัดอุบลราชธานีครับ และนี่เป็นภาพมุมสูงบรรยากาศความสวยงามของชุมชนบ้านหนองมุก ชุมชนบ้านหนองมุกถือว่าเป็นชุมชนขนาดเล็กที่มีความสมัครสมานสามัคคี เบิ่งได้จากการพัฒนาวัดบ้านหนองมุก ซึ่งชุมชนได้สมทบทุนในการออกเงินสร้างประตูโขงทุกครัวเรือน และร่วมกันหาผ้าป่าสามัคคีมาสร้างประตูโขงและพัฒนาวัดครับ นี่คือภาพบรรยากาศความสวยงามของชุมชนบ้านหนองมุก เป็นภาพมุมสูง ผมนำมาให้ทุกท่านได้ชมกันครับ โดยเฉพาะอย่างยิ่ง ท่านที่เกิดอยู่บ้านหนองมุกแล้วไปทำงานต่างถิ่น ไปทำงานต่างจังหวัด ได้เห็นภาพนี้สิได้ระลึกนึกถึงบ้านเกิดเมืองนอน มีโอกาสสิได้กลับมาเยี่ยมบ้าน นี่คือชุมชนบ้านหนองมุก ตำบลเมืองน้อย อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับ